오늘 비가 엄청 오네요 비가 그치기를 기다렸는데 아 안 그치네요 할 수 없어요 나가서 꽃들 좀 보겠습니다 비가 오니까 꽃들이 더 이쁘네요 필러 갑니다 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 수수꽃다리는 곧 터질 것 같아요 남천도 하나씩 날리기 시작하는 것 같아요 붉은 인동은 아주 예쁘게 됐네요 아 옆집에 초콜릿이 다 피네요 블루베리도 튕글탕글 꽃향포복꽃도 아주 예쁘게 피고 있어요 박수 박수 감사합니다. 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 감사합니다.